ปุบีบ่าจิมปุบีสมัยเทียนก็ต้องโซช่วงตึกนักลังอันตรามอลกิลบ่าสมัยเรียนดีมวยมีสแคบอะไรยังไม่มีสแคบฉันตีมวยการจะเซสไม่กับบัมเบจิยองคือจิการจะเซเกยันเซสไม่กับบัมเบรบสัตว์ที่กิมีมวยนักลังตึกได้จิยองวิจิมิ้นยองวิจิมิ้นคือมีมันตุกเบาเนะคือให้ตะกัดจังยองเอาวิจิมิ้นฮะยองให้ประชันปีกเนี้ยเกิดบ้านเกิดมีนนับเป็นสมาชิกอีกย่องนุลีฮาทากาบอมไบนะเจ้าอุทธาสโยมพอสวานเจ้ายังไปยังบอมไบยังตึกนักเลยเจ้ายังมาอีกย่องสโยมนึงอีกย่องพอสวานเมื่อที่มันจะชมนิตรามายังไปยังบอมไบแต่ยังบันอีกย่องมันชมอีกย่องนี้นิตรานี่ก็จะสมัยกับบอมไบอีกย่องนะอะลูมิเนียมสูบผ่านเจ้ายังมาอะลูมิเนียมบนหนึ่งสูบผ่านเจ้ามาปฏิกรรมเกิดก่อชีคือชีปฏิกรรมได้ผลิตผลบางวิ่งกับชีกก่อในคลังโซลชงตึกก่อคลาสชีสมาเทนมันเดลี่ต่างสองคลาสชีสมาเทนเลติกเนี่ยฉันวิ่งอัดบอมบ์ใบชีอียองเตะอัดบอมบ์ใบชีอียองเตะยังเคยได้อันนี้เอสก็นายบอมบ์ใบตัดชีเอควิสฉันเอคิวฉันไม่ท้าสมัยการนึงอัดบอมบ์ใบชีสมัยการนี้บอมบ์ใบชีฉันเมื่อสมัยการเกิดก่อให้ไปยังต่างดาราทางเก่ามั้ยยังไอตีท่าสมาเทนเดลี่หรือว่าผลิตผลនៅក្នុងសម័យកាលបានអញ្ចឹងលក្ខណៈរលីរបស់ទៅក្នុងទឹករបស់សាធិមួយចំនួនយើងមានក្នុងតារានេះបាទយើងមានអញ្ញងនេះខណេះហើយកញ្ចង់កណេះកណាអញ្ញងនិងកញ្ចង់ចូលគ្នាគឺមានន័យថានៅក្នុងសម័យសាធិគឺអញ្ញងនិងកញ្ចង់វា radical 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 មានសញ្ញាដកនៅ radical មានសញ្ញាបូកគឺតែផ្ដុំចូលគ្នាឧទាហរណ៍ថា potassium hydroxide អញ្ចឹងយើងយក potassium បូក hydroxide មកបាទយើងអាចបំបែកជាអាយ៉ងរលាយបានឧទាហរណ៍ប្រាក់វិញប្រាក់ខ្លោរੂមិនរលាយទេកាលណាប្រាក់ខ្លោរੂយើងអាចសេអេគ្វេសបានទេកាលណាវាអាចបំបែកទៅជាអាយ៉ងប្រាក់និងអាយ៉ងខ្លោទេអញ្ចឹងយើងត្រូវសេប្រាក់ខ្លោរੂ S ជាសមាធិកកអត់រលាយទេណាមានន័យទៀតឧទាហរណ៍ថាកាល់ស្យូមសុលផាសុភួរណាកាល់ស្យូមសុភួរគឺរលាយតិចទេបាទកាលណាវារលាយតិចដាក់មិនរលាយទេបាទបាទអញ្ចឹងជាមួយតារាងនេះអូថាមកស្ថានភាពមួយចំនួនដូចជាប៉ូតាស្យូមសូដ្យូមអាមីញ៉ូមអានេះផ្សំជាមួយនឹងអញ្ញងអីក៏ដែរក៏រលាយដែរបាទមួយទៀតចំពោះនីត្រាតបាទអាសេតាននីត្រាតអាសេតានគឺជាមួយនឹងក្លរដែរក្លរអត់រលាយជាមួយតែនឹងប្រាក់មួយទេគឺដាក់ជាមួយនឹងកញ្ចង់អីក៏រលាយដែរណាតែអាលុយមីញ៉ូមអាសេតាតរលាយតិចទេបាទតិចទេបាទយើងមើលបន្តទៀតណាបាទរបៀបនៃការសរសេរសម័យកាលអ៊ីយ៉ងសំរួលបាទយើងមានប្រហែលជា4ដំណាក់កាលទី1គឺយើងត្រូវសរសេរសម័យកាលតលយកាសិនមកបន្ទាប់ហើយយើងធ្វើការថ្លឹងសម័យកាលនឹងឲ្យមានលំនឹងសិនហើយទៅយើងសរសេរសម័យកាលអ៊ីយ៉ងសពបាទនៅពេលយើងសរសេរសម័យកាលអ៊ីយ៉ងសពហើយយើងអាចសរសេរសម័យកាលអ៊ីយ៉ងសំរួលដែលសម័យកាលអ៊ីយ៉ងសំរួលហ្នឹងគឺជាសម្រួលយើងសំរួលអ៊ីយ៉ងទស្សនិកចាញ់គឺយើងលុបបាទលុបអ៊ីយ៉ងទស្សនិកចាញ់ពីសម័យកាលអ៊ីយ៉ងសពខាងលើហ្នឹងខាងនៅលេខ3ហ្នឹងដំណាក់កាលទី3ហើយរសារទុកតែអង្គធាតុណាដែលផ្គុំគ្នាបង្កើតបានជាកកណាបាទជាប្រសិនអង្គធាតុប្រតិកណាដែលបង្កើតមកជាកកមកទៀតប្រតិកម្មនឹងជាអ៊ីយ៉ងណាទាំងអស់នេះគឺជាអ៊ីយ៉ងដែលវាកើតជាកកយើងຕົកបាទស្មាសធាតឬក៏អ៊ីយ៉ងទាំងឡាយណាដែលរងនៅបំរែបំរួលគីមីនៅក្នុងប្រតិកម្មមានន័យថាអ្នកដែលខ្លាចជាកកនឹងគឺជាស្មាសធាតគីមីដែលរងបំរែបំរួលគីមីណានៅក្នុងប្រតិកម្មក្នុងសូលីយ៉ុងទឹកស្មាសធាតអ៊ីយ៉ងភិកច្រើនគឺបំបែកនៅក្នុងទឹកណាបាទអញ្ចឹងនេះគាត់ជាការបញ្ជាក់ចំពោះអេឡិចត្រូឡីតវិញគឺពាក្យថ្មីអេឡិចត្រូឡីតគឺសំដៅទៅលើសមាសធាតដែលចម្លងចរន្តអគ្គិសនីនិងសូលីយ៉ុងទឹកនៅក្នុងសន្តានរលាយណាកាលណាដែលវារលាយនៅក្នុងទឹកអញ្ចឹងវាចម្លងចរន្តអគ្គិសនីយើងហៅវាថាអេឡិចត្រូឡីតហើយវាមានអេឡិចត្រូឡីតខ្លាំងកាលណាដែលវាបំបែកទាំងស្រុងទាំងក្នុងទឹកមានថាបំបែកអស់បាទហើយចម្លងអគ្គិសនីបានល្អដូចជាពពួកសូដ្យូមខ្លោរੂអំបិលសម្លងយើងនឹងហើយប៉ូតាស្យូមប្រមួរបាទមួយទៀតវាមានអេឡិចត្រូឡីតខ្លាំងក៏វាមានអេឡិចត្រូឡីតខ្សោយដែរបាទអេឡិចត្រូឡីតខ្សោយគឺជាប្រភេទអ៊ីយ៉ុងតិចតួចណា
บําใบติดตัวตะขนมตะขนมตึกบ่าพี่จะบําใบติดเต้บ่าให้ชิบชราจะลองจะลองกิสนีซอยหรือก็จะลองตัวมาดองบ่าประเภทนึงก็มีโดยจีอะซิติกอะซิดอะซิติกอะซิดยังดังให้วิจีอะซิดซอยจังในขนมตึกเวียบําใบจีเวียบําใบตะขนมตึกจังปรุงเวียตลอดมาในปียังใช้สมัยกาปฏิกรรมบําใบบ่าได้ทราบวิบําใบถึงอ๋อเต้วิจีอะซิดซอยนะโอเคจังจำพวกอิยงกรรมสิ่งที่จะอิยงกรรมบ่าอิยงกรรมคือจิกาเกิดในอิยงได้จมน้ำหรือกับบัดบองอิเล็กตรอนอันนี้คือเตะตรงแต่หนึ่งการบัดบองหนึ่งการตัวโยอิเล็กตรอนนะบ่าปีโป้บัดบองบัดสัญจรบัดบองอิเล็กตรอนคือขาดให้จมน้ำอิเล็กตรอนตัวบันอิเล็กตรอนมาสถานสมาชิกที่มีหนึ่งอุตหะโดยจีได้มาได้เวทพวกอิยงกรรมคือเวียบบัดบองปีอิเล็กตรอนตามลมนวมออกซิเดกรรมนะบ่าได้ปีบ่าบอกบางปีอิเล็กตรอนมันสอดได้ปีโบว์จิปโซเดียมมันอยู่บางมืออิเล็กตรอนมันจะสอดโซเดียมโบว์อันนั้นคือฮาวอิยงกรรมบ่าวิ่งบ่มใบตะขนมตึกเตะบ่าดัชเชียดีโปรมดีโปรมวิ่งตัวบางปีอิเล็กตรอนวิ่งบางดัชเชียบ่าอิยงโปรมนะบ่าอันนั้นก็จะอิยงกรรมไหนนะอิยงกรรมคือจิกาบังเกิดไอเมียนบังเกิดดัชเชียอิยงบ่าโดยการบอกบ้องหนึ่งตัวโยอิเล็กตรอนนะคลอโดยเขียนได้ตัวอันปีปีอิเล็กตรอนโยบานอิยงคลอปีบ่าจิมพ์ปุ่มสมนุนหนึ่งลมหันเมริเอนตีมวยบ่าในครั้งจิมพ์ปุ่มตีปีนี้สมนุนตีมวยรูปจำนวนโมเลกุลในอิยงได้มีในขนมมวยลิตรในส่วนช่องมวยมวยเอ็มบ่าจังรูปจำนวนมอลบ่าจังลำใบรูปจำนวนมอลยังมีก่อบ่าโพแทสเซียมคลอรูคอมาเนียมนิตรัสบ่าก็ขอหายังเราจำนวนเมาไปมาบ่าจังยังเสียจำนวนเมายังสกอร์มีดยังสกอร์กำหับจังจำนวนเมาเราเวียตามระบบมวลตามระบบมวลอีกเกเซนบ่าเซสมาเอ็นเซสมาเอ็นเลเวนะหายังตีเราเอ็นได้ยังคือเซกุนังเวบ่าปัจจัยเดี๋ยวซาจำนวนเมาล์บ่าจำนวนเมาล์ในอิยองนะชี้จำนวนเมาล์ในอิยองจังยังเต้าบ่มใบวิจุตขนมตึกบ่ายังใช้สมัยการบ่มใบขนมตึกเมาล์ดักตึกขังเลยนะสมัยการบ่มใบขณะพี่บ่มใบตะขนมตึกบ้านยังเราจำนวนเมาล์ในอิยองเนี่ยในมวยในมวยนี่บ่าแต่จำนวนเมาล์บ่ายังมีนปนมันเมาล์บ่าย่อมมีเราจำนวนเมาล์บ่าโพแทสเซียมคลอรูเตนะนี่คือกับฮับมีนหนึ่งกับฮับบ่าโพแทสเซียมคลอรูนะไปได้เกิดได้เวทขนมตึกสมโตมีอันนึงกับฮับระบบโซลิชองสมโตนะระบบโซลิชองปีโป้ตอนแรกคลายจะจีโซลิชองให้บันมีอันมีอันมีกับฮับนะจังยังเถิดเราประเภทกิมีได้มีอันขนมนึงคือประเภทกิมีสมโตประเภทอียงประเภทอียงยังมีอียงโพแทสเซียมหนึ่งอียงคลอให้มาที่คือยังอาจเราตามสมัยกาบาดกับฮับสมัยจุลนนท์เมาเจอมีอันนะให้จำนวนเมาน้อยกับฮับคุณหนึ่งเมียนในเมาบ่าดาวยังสกอร์เมียสกอร์กับฮับบ่ายังตีนเราจำนวนเมาในโพแทสเซียมคลอรูนี้บ่ายังเราจำนวนเมาเวียคือสมามวยมวยเมาเลยนะแต่ว่ายังเราเมาอีกยังตามหน้าประกอบนะคือตามสมัยกาลนะตามสมัยกาลจำนวนเมาหรือบ่โพแทสเซียมคลอรูสมาจำนวนเมาหรือบ่อีกยังโพแทสเซียมเต้สมาจำนวนเมาหรือบ่อีกยังคลอร์เต้สมานะสมามวยจิมพ์โพจำในข้อคือยังมีมันชมนิตรัสโดยขี้ได้คือยังสมัยกาบอมไบแต่ขนมตึกมาส์บ่าสมัยกาบอมไบในขนมตึกคือยังบอมไบยังบานอียองปีนี่บ่ายังบานอียองปีนี่ต่อมาที่คือยังเราประเภทกิมิได้มีในขนมโซลชงนั่นคือมีมันชมให้นั่งนิตรัสนะบ่าให้เป็นตัวไปยังบานมันชมนิตรัสให้ยังเราจำนวนเมาอีกเกมันมันชมนิตรัสยังเราจำนวนเมาตามเมียดหนึ่งกับฮับได้แก่อ้อยเมาตามรูปมวลได้บักกับฮับสมัยจำนวนเมาเจอ้อยเจอ้อยเมียดจังยังไปยังตีเราจำนวนเมายังบ่เมียดเมาขนาดเมาตัวเวียนเราขังกล่าวจังไปบ่เต้าบ้านจะพอกลุ่นนะแต่ยังบ้านจำนวนเมาสมัยกับฮับกลุ่นหนึ่งเมียดวิ่งนะว่าจังเมียดสมัยมวยลิตรเฮยกับฮับสมัยมวยเอ็มยังกลุ่นเต้าบ้านมวยเมาละได้วันใต้ยังไอเราอียงหนึ่งมวยหนึ่งมวยบานตามนะบ่าประกอบนะคือตามสมัยกาลนะจังสมัยกาลคือสมัยหนึ่งจำนวนเมาหรือบ่มาเนียมนี่มาเนียมนิตรัสสมัยหนึ่งมวยเมาหรือบ่อียงมาเนียมเด้สมัยหนึ่งมวยเมานะปีพอเมาหรือบ่มาเนียมนิตรัสสมัยมวยเมาป
บตัวมอทิตคือยังเมื่อแต่เลยไอ้ยังเมื่อแต่เลยจำนวนมอลหรือบ่นิตราดจำนวนมอลหรือบ่มันจะชมนิตราดสมัยประมาณมามวยฉันมวยบังเกิดมานิตราดมันอียองนิตราดปีนะอียองนิตราดปีฉันมวยมอลหรือบ่มันจะชมนิตราดสมัยปีมอลหรือบ่อียองนิตราดฉันสมัยปีมอลยกปีคนหนึ่งมวยมาบ่ายกบ้านปีมอลมาฉันสมัยปีมอลหนึ่งไงบ่าโอเคจังเดี๋ยวนะบ่าแล้วยังเมื่อตารางมวยจดมวยบ่าเพียก็ถ้าเตอร์สมาธิกังกรอมจีสมาธิรุลีหรือมินรุลีนะบ่าก็จีโพแทสเซียมคลอรูเฮยคอโซเดียมนิตราตบ่าโกประคลอรูโคบาริยมโซฟาตบ่าโงแคลเซียมโพสฟาตเฮยจอจีอะมิโนมโซพัวช้อก็ได้สุขัวนะโอเคแล้วยังมือยังอาชีกอบานตามปลายตารางนี่มาบ่านี่คือตารางมวยจุดมวยหายบ่ายังระเบียบในการมืออย่างใหม่บ่าอุตหะมวยอุตหะโซดิโยมจ้ะบ่าโซดิโยมไปยังมือตัวปีเลยจากเราม้อยังเคยไหมบ่าตัวไม่ได้ยังมือเวียบบัตรคางช่วยเนี่ยจมวยหนึ่งตีตราดจังโซดิโยมตีตราดคือจิตสมาธิโรโรลีบ่ายังมือจังอุตหะสมาธิมวยเดียดอุตหะได้ปีจังได้ปีจังนะบ่าเราเรียนมินเรียนบ่ายังเมื่อเจ้าของมอให้ยังเมื่อมวยช่วยเอาวิสีขณีหนึ่งเอาวิสรับขณีหนึ่งพลังจังมั้งจำนองกายเวทราขณีมั้งจะมวยสุดพูนจังมั้งยังเคยทำมินเรียนบ่าก็เลยนี่มินเรียนเด้บ่ามินเรียนจังบ่าขณะวิมินเรียนจังบ่ายังอายบ่ายังอายตีท้าสมาธินั่งมินเรียนเด้บ่าก็เลยเนี่ยยังกู้จมน้ำนั่นคือยังกู้จมน้ำทักคลอนิตราอาซิตาสมาธิใบนึงคือโรลีแต่งอ๋อจมูกหนึ่งกาจองนี่กาจองบ่ากาจองบรรทุกโบเนี่ยเฮ้ยอันยองบรรทุกดอกจังอันยองมีนใบบ่ามีนคลอมีนนิตรามีนอาซิตาเมนโรลีโรลีแต่งอ๋อซ้ำจมูกหนึ่งกาจองอันมีนโรลีติดมาจมูกโดยที่บาร์สมน้อให้เนียงอลูมิเนียมปัตย์จมพัวคลอวิอาร์ลีมุ้ยกันนาวิซ้ำจมูกหนึ่งกาจองกระจองประมาจังอียงประอัดอัดลีเตนะจมูกซ้ำจมูกหนึ่งคลอกันในแต่มวยเตมาจมพัวกระจองวิ่งยังเหมือมีอันโพแทสเซียมมีอันโซเดียมให้หนึ่งอะมิโนมสมาธิใบหนึ่งอัดลีถึงอ๋อตัวใบจะซ้ำจมูกหนึ่งอันยองมวยน่ากระดอยนะอัดลีถึงอ๋อแจมมาโอเคแล้วยังเหมือโพแทสเซียมคลอรัวยังดังหายเอาแต่เคยจบคลอหายก็ดังแต่ละลีบ่อัดจะบ้ามือขนมไอ้เนี่ยนะบ่าโซเดียมนิตราตมันยังเคยหายประคลารู้บ่าต้มใหญ่มันเต้คือมันระเบียดเต้บาริยมสุพานอันนั้นยังอัดจะบ้าเต้ยังถือจมูกโค้ยยังทำมือบ่าบาริยมสุพานบ่าเนี่ยอะไรนี้มันระเบียดนะมันระเบียดคาลเซียมโพสฟาตบ่าคาลเซียมโพสฟาตคาลเซียมจมูกหนึ่งปุ่ยโพสฟาตคือมันระเบียดเต้บ่ามันระเบียดเต้อามยมสุภูมาดังทารุลีหายไปโปรอามยมรุลีต่างอ่ะแดสุภูเคยให้ไหมมินรุลีเลยบ้านฉันจำเลยด่างม้าบ้านโอเคนู่นเป็นตัวเลยไปได้ยังหาท่าอียงสำรูลบ้านสมัยกาอียงสำรูลฉันยังเซยุ่มในม้าบ้านสมัยกาอียงสำรูลคือเชื่อสมัยกาได้เสด็จเตสมาสเทียอียงต่างหลายนะได้ร้องเนื้อบ่มไรบ่มรัวกิมีนะเสด็จเตอันนั้นได้ร้องบ่มไรบ่มรัวกิมีบ่มรัวบรองทอไหมรองทานไปวิซ้อมพิจารณ์คือวิคลายจะเชียชีอังกฤษเรื่องหรือก็เชียกับก้อนะเชียกับก้อในขนมปฏิกรรมในขนมโซลิชงนะบ่ายังใส่ตาสมาธินะได้คลายเชียกับก้อเถอะบ่าเดิมได้ท่าทายอียงกามวิ่งเจ้าอียงกามอะไรบ่าฉันอียงกามคือการเชียกับฝึกอ่อยอะตอมหรือก็โมเลกุลคลายเชียอียงมะโดยอำเภอหรือบ่อังกฤษรมลีบ่าจังวิไอดอมเปอร์ดอกเทียดดมเลี้ยคือวิทเฟอร์ออยบ่าสมาธิกิมีมวยอะตอมหรือกับโมเลกุลมวยนู้คลายที่จียองคลายที่จียองหาทายียองกรรมบ่าจังสมัยกาียองสมรู้คือจีประเภทกิมีได้เมียนียองกรรมเจริญเถอะไปพูดว่าคลายที่จียองบ่าคลายที่จียองบ่าจุดนั้นที่พรำคือก็แกเอาในยุคไหนปีเพียวข้อเคลียร์ระเวียงอะไรตัวหนึ่งครั้งหนึ่งอะไรตัวหนึ่งซอยหนึ่งเอาไอ้อุติข้อปีจำพวกประเภทในมือในมวยนะ
อุตหอนิมุ้ยบ้านยุ่มในอิเล็กทริกคลังคือชีสมาเทียต่างหลายนะได้ได้ไหมบําใบถึงสองในคลองตึกประตูมาที่จะลองจะลองคิสนีบ้านบ้านละอ๋อนะจิมพ์พวกเล็กๆซอยวิ่งไหมบําใบแต่ติดตัวเต้นนะบ้านให้จะลองจะลองคิสนีคลังหรือซอยประกอบมายังอ้อยอุตหอมอ๋อจิมพ์พวกเล็กๆคลังคือมีอะไรเก๋อุตหอจิโพเทสโซมโบรมัวคือบําใบถึงอ๋อในคลองตึกโซเดียมนิตรโซเดียมคลอรัวคือบ่มใบถึงอ่อนในคลองตึกอิเล็กโทรลิตซอยมีในเกออาซิดอะซิติกบ่บ่มใบติดตัวจึงตรวจมีตลับตมาโดยสารอาซิดอะซิติกจะอาซิดซอยพองบ่จึงอดบ่มใบตัวจิบอียองอิโดรไซน์ถึงอ่อนจึงเต้บ่คือไปบ่มใบก็ตลับมาวิ่งตลับมาตลับเต้ปฏิกิริยาโดยที่อาซิดฟลูออริดริกบ่อาซิดฟลูออริดริกนี่ก็บ่มใบติดตัวได้ head pole ในสารอาซิดฟลูออริดริกคือมีบ่ามีไอ้เก๋มีตำไลอิเล็กโทรอวิชมีนขั้วอึ้งจังวิมีลักษณะตีนโยอิเล็กตรอนคลังบ่าอึ้งจังวิออนงีក្នុងការបោះបង់បាទបោះបង់ប្រូតុងទេបាទអងងីក្នុងការបោះបង់ប្រូតុងទេបាទអឺសំតោបាទយើងអត់អាចបញ្យល់ទៅលើការអឺទីនខ្លាំងទេអិឡិកត្រូវិជ្ជមានខ្លាំងទេយើងបញ្យល់អំពីទំហំអាតូមបាទទំហំអាតូមវាតូចពេកបាទអញ្ចឹងវាអាចទាញអេឡិកត្រុងបានទាំងអស់ទេបាទណាទំហំអាតូមទៅទៅនឹងទំហំអាតូមបាទដោយពពួកនេះជាពួកអាឡូសែនបើពពួកក្លពពួកប្រូមគឺបំបែកទាំងស្រុងនៅក្នុងទឹកដូចជាអាស៊ីតក្លរួបាទអាស៊ីតក្លរីត្រិកសំទៅអាស៊ីតក្លរីត្រិកគឺបំបែកទាំងស្រុងនៅក្នុងទឹកបាទទី6អុយស៊ីសេសម៉ៃកាបំបែកជាយងទៅក្នុងទឹករបស់ស្មាធិខាងក្រោមយើងមានប៉ូតាស្យូមអ៊ីយ៉ូដួបាទហើយសូដ្យូមនីត្រាតម៉ាញ៉េស្យូមក្លរួសូដ្យូមសុលផាតអញ្ចឹងយើងស្េសម៉ៃកាបំបែកមកបាទអញ្ចឹងយើងបំបែកពេលគឺយើងស្េសម៉ៃកាបំបែកគឺយើងដាក់ទឹកនៅពីលើចំណាយើងអត់បោកទឹកទេបាទណាហើយសូដ្យូមនីត្រាតបាទគឺបំបែកបានជាសូដ្យូមបំបែកបានជានីត្រាតម៉ាញ៉េស្យូមក្លរួបំបែកបានជាម៉ាញ៉េស្យូមនិងក្លរបាទសូដ្យូមសុលផាតបំបែកបានសូដ្យូមនិងសុលផាតណាបាទ7គឺចូលសរសេរសម័យកាលសម្រាប់បំបែកជាសមាធិអ៊ីយ៉ងនៅក្នុងទឹកនិងប្រាប់ពីចំនួនម៉ូលសរុបរបស់អ៊ីយ៉ងដែលកើតឡើងណាឧទាហរណ៍គេឲ្យ 0.5 ម៉ូលស្ត្រង់ចូមបាទនីត្រាតបាទស្ត្រង់ចូមនីត្រាតហើយសមូហខគឺ 0.5 ម៉ូលសូដ្យូមផូស្វាតអញ្ចឹងតំបងយើងសេសសម័យកាលបំបែកក្នុងទឹកមកហើយគេមានចំនួនម៉ូលសរុបរបស់អ៊ីយ៉ងផងបាទ 0.5 ម៉ូលរបស់ស្ត្រង់ចូមនីត្រាតគឺយើងបានមកបំបែកទៅបានស្រង់ចូមបូកនឹង2នេះនីត្រាតបាទតាមសម័យកាលមិនតាមសម័យកាលគឺស្រង់ចូមនឹងស្រង់ចូមស្មើនឹងស្រង់ចូមនីត្រាតទៅអត់បើយើងមើលចំនួនម៉ូលវា1ហើយនេះ1ប៉ុន្តែចំពោះនីត្រាតវិញស្មើប្រមាណស្មើ2ណាដូច្នេះចំនួនម៉ូលរបស់ស្រង់ចូមគឺស្មើប្រមាណស្មើ2ដងនៃអ៊ីយ៉ុងនីត្រាតបាទអញ្ចឹងនៅមកស្រង់ចូមស្មើ 0.5 ស្មើនឹងស្រង់ចូមនីត្រាតប៉ុន្តែចំពោះនីត្រាតវិញគឺស្មើ2ដូច្នេះវាស្មើ2ដងនៃស្រង់ចូមនីត្រាតអញ្ចឹងស្មើ2គុណនឹងចំនួនម៉ូលរបស់ស្រង់ចូមនីត្រាតស្មើ1ម៉ូលណាបាទយើងធ្វើអញ្ចឹងទៅពេលយើងគណនាចំនួនម៉ូលសរុបរបស់អ៊ីយ៉ុងអញ្ចឹងចំនួនម៉ូលសរុបដែលយើងទទួលបានគឺប្រហែល 0.5 បូក1គឺ 1.5 ម៉ូលបាទយើងគុណយើងបូកចូលគ្នាមកបាទចំនួនម៉ូលបូកចូលគ្នាមកបាន 0.15 ម៉ូលណាបាទសំណួរខបាទគឺ 0.5 ម៉ូលនៃសូដ្យូមផូស្វាតតំបងយើងសេសស្មើកាលបំបែកជាយ៉ងមកពេលបំបែកទៅបាន3សូដ្យូមបាទបូកនឹង1ម៉ូលផូស្វាតបាទអញ្ចឹងតាមសម័យកាលយើងអាចរកយ៉ងបាទរកយ៉ងនីត្រាសូដ្យូមបាននិងយ៉ងផូស្វាតបានបើយើងតាមសម័យកាលគឺយ៉ងផូស្វាតនិងយ៉ងផូស្វាតនិងសូដ្យូមផូស្វាតស្មើ 0.5 ម៉ូលប៉ុន្តែស្មើចំនួនម៉ូលរបស់សូដ្យូមនឹងចែកនឹង3ពីព្រោះអានេះមាន1អានេះមាន3នេះយ៉ងសូដ្យូមមាន3អញ្ចឹងយើងដឹងហើយចំនួនផូស្វាតគឺស្មើនឹងសូដ្យូមផូស្វាតស្មើ 0.5 ម៉ូលប៉ុន្តែចំពោះនីត្រាតវិញគឺត្រូវគុណនឹង3ណាបាទវាត្រូវ3ដងនៃសូដ្យូមផូស្វាតទៅស្មើនឹងចំនួនម៉ូលរបស់សូដ្យូម1បាទគឺ 1.5 ម៉ូលអញ្ចឹងយើងបូកចំនួនម៉ូលសរុបចូលគ្នាមកបាទគ
คือปีเมานะบ่าโซนจุดแปมบวกมูจุดแปมเหรอสมบ่าเลยยังประดังมูจุดมูจะเสร็จสมัยกาต่อเหลือการนึกสมัยกาอียองสมรัวสมรับปฏิกรรมดุจนี้จึงเกี่ยวมาก็ยืมเงินบรอดคลอรูนะบรอดคลอรูนึงปวดจะชงสุพัวข้อโซเดียมคาร์บอนาตนึงกระชงคลอรูเฮ้ยยืมเงินตรงแดงบ่ายืมเงินตรงแดงคลอรูนึงมาอามยงสุพอสวนยังเถิดดังท่าเปลิดพอลมาตามยังเมื่อครั้งสมัยการมวยจุ๋ยมวยเปลิดพอลเลยเกิดแล้วนั่นคืออาคลาจิกก็หรืออ่อนมาคลาจิกก็อ่อนบัสมิคลาจิกก็ยังเถิดเสียสมัยการอียองซับสมัยการอีสมัยการอียองซับสมัยการอียองสมรู้มายังตะบงยังเถิดเสียสมัยการตัวเด็กการพองไหนยังเสียเปลิดพอลวิ่งให้ทั้งสมัยการสั่นนะมาต่อมาที่เติบยังเสียสมัยการยองสอบคือยังเธอบุ๋มใบจะยองสมาธินะได้อาบุ๋มใบบ้านต่อมายังสมรู้ยองตัวสนุกเจ้าอุติหอยังไหมบ่าก่อเจ้าบ่าก่อยบารอดคลอรู้มาบารอดคลอรู้บอกยังไงปวดตะชุบสุพัวยังเสียเจริญพมรกีมีจังไหมให้อัปเดตพอยจะเก็บปวดตะชุบคลอรู้นะจะมวยนึงบารอดสุพัวจังยังดังให้ประสบผู้อารมณ์เตะมาปัตย์ปุ่คลอให้หนึ่งปุ่ปัตชงกระจองปัตชงคือรีต่างออกมาจังยังใส่ผมใบมาจียองมาอียองซับเติมยังดังทางอียองนี้จียองตัวสนิทมาแต่เมื่อกี้ยังเสียยังหลบยองตัวสนิทจ้ายังใส่อียองนะเสียแต่สมัยการนะได้ออดพอลจีมาจีอังกฤษเจียกก่อมาจนในข้อบ่ะจนในข้อส่วนยมการบนนัดหนึ่งการชมคลอรู้ยื่นบำบัดเต้าบ้านบ่ะเวียดโดวหลังขณีมอการชมตัวจิการบนนัดวิ่งส่วนยมมอจิคลอรู้วิ่งนะบ่ะแต่เมื่อยื่นเสร็จไม่การบำบัดจียงสอบมั้งบ่ะเป็นบำบัดจียงสอบนะนิมุยนิมุยยงสอบนิมุยนิมุยยื่นตัวบ้านการชมการบ่การชมการบนนัดบ่ะเฮ้ยสกัดชมการบุญนัดอัดรลีเต้มาอัดรลีเต้ขณะอัดรลีจังยืงอัดบุ๋มใบวิจิตรยองเต้ยืงบุ๋มใบตาหน้าได้รลีโซยงคลารู้รลีแต่ยังเคยคลอบะให้เรื่องโซยงนักขณะมินอัดมินกาปลายปลุกเต้คลอนอดได้โซยงนอดได้โดยใช้ให้ยืงเต้ามาสำรวจวิจารตุแต่การบุญนัดหนึ่งการชมปัตย์ยืงใส่กระจองมุนนะมาไปยังเซ็งเซ็งกระจองมุนมาเซ็งกระจองบ่หนึ่งกระชมบ่หนึ่งกระบุญนะบางกระชมกระบ่กระชมกระบุญนะนะมวยเทียดคือตรงแดงคลอรูนึงอามิโยมโพสวาร์ยังตัวบ้านตรงแดงโพสวาร์ได้เจอสมาเทียดเมนโรลีอามิโยมคลอรูโรลีบ่ายังดังไอสมาเทียดอามิโยมจมวยไอก็โรลีได้บ่าตรงแดงบ่าตรงแดงยังเซ็งม้อยยังบ่ใบม้อบานใบตรงแดงประมวยคลอให้ใบยังบางประมวยคลอเพราะไอ้เก๋คลอนี้เมียนปีเมียนปีนับไปเพียบใบตัวเจียยองบานหมันบานมาบานหมันบานปีคนหนึ่งมาปีคนหนึ่งใบเท่าไหร่ปีคนหนึ่งใบเท่าไหร่เพราะไปเพียบใบตัวบานปีคลอปีอยองคลอขณะใบอันปีอยองคลอคนหนึ่งจมูกหนึ่งไม่คนนักขมุเวียตัวบานใบลังประมวยมาลังประมวยอามิโยมเลยคืออามิโยมเวียนใบมาแต่คนหนึ่งไม่คนปีหนึ่งเต๋อมาเวียนใบคนหนึ่งไม่คนปีบ้านผมมวยเด็กคือมาบ้านผมมวยเด็กคือแต่ตอนเมื่อยังเธอเสียผมใบถึงอ่อนจังแล้วบ้านผมใบถึงอ่อนจังแล้วบ้านแต่คอมเพล็กซ์ไม่คนหนึ่งขโมยนะแต่เมื่อยังเพิ่มมายังเต๋อยังเต๋อคลังสมัยกาสันมาคลังสมัยกาสันเต๋อยังเสียสมัยกาอียองสับสันอียองสับอันสมโตสมัยกาอียองสับตอนวันที่ยังสมรู้ได้ยังสมรู้อามิโยมหนึ่งคลอจังได้ซาอามิโยมหนึ่งคลออามิการแปรปรวนเด็กขณะกินมีเต้ในดาได้ยังตุแต่ตรงได้หนึ่งโพสวาดจังสมัยกาอียังสมรู้ยังบ้านคือตรงได้โพสวาดมาตีประมุ่นก็ช่วงห้าอย่างปีนี้อยู่อียังตัวสนิทนักน้องปฏิกรรมปฏิชมคลอรู้หนึ่งประนีตระนักน้องโซลิชงตึกมาจังยังเสยังปังห้าอย่างอียังตัวสนิทมาแต่บางยังเสียสมัยการปฏิกรรมบางยังเอาโพแทสเซียมคลอรู้ปฏิกรรมมีประนิตรัสยังบางประคลอรู้เดี๋ยวจะสมัครเสียดเมนโดลีโบจุ่มในโพแทสเซียมนิตรัสนะมาโบโพแทสเซียมนิตรัสสมัยการยังสอบยาเสียบ้านคือมาสมัยการนั้นคือคลังลมหนึ่งหายมีลมหนึ่งหายจึงยังบ่มใบมา
บมใบมวยมวยมาโพแทสเซียมคลอรู้ใบบานจีโพแทสเซียมคลอร์พระนิตรานใบบานจีพระนี้นิตรานอียองนิตรานจังมาแต่พระคลอรู้อัดบมใบเต้นะอัดบมใบเต้แต่มาที่ยังสมรู้เนี่ยโพแทสเซียมอียองอียองนึงเจ้าเนี่ยอียองอียองนึงยังสมรู้เจ้าอียองหนึ่งนิตรานหนึ่งคลอร์นึงยังสมรู้เจ้ามาสมัยกาอียองสมรู้ยังตัวบานคือพระคลอรู้โบนึงมาโบโจกเนี่ยแต่บานพระโบนึงคลอร์บานพระคลอร์พระคลอรู้ซึ่งอียงตัวสนิทอีกคือโพแทสเซียมนี่ให้หนึ่งนี้นิตรานี่ก็จะอียงตัวสนิทบ่าตีดอปคือตรงใดปีคลอรู้หนึ่งสำนองปีนิตรานปฏิกรรมจมูกคืนนี้ในครั้งโซลูชันตึกด้อยปฏิกรรมจมูกจมูกถ้วยบ่าจมูกถ้วยตีมวยอียงทั้งสมัยกาบ่าอียงหลุมหนึ่งให้ตีปีอียงเซสมัยกาอียงซับตีใบอียงเซสมัยกาอียงสำรู้สมนุข้อส่วนประธานที่หาบัตรงแดงคลอรู้ดับใบจะใช้ตัวปรามกรามโจปรติกรรมเกี่ยวกับนี้ก็อัติปารมาได้เกิดเมียนจึงเอายังเกี่ยนี้มากกอนะเกี่ยนี้มากกอบสัญชีสมาธิปรติกรปันนึงโจรวมปรติกรรมมาแต่มากกอยังตัวอันปันนะโอเคฉลยสมนุข้อมาเซตสมัยการเมียนลำหนึ่งจึงยังเมียนตรงแดงคลอรู้บุจมวยหนึ่งมาสมนอสำนอปีนิตราจึงยังบ้านสำนอคลอรู้โบตรงได้คลอนี้นิตราตรงได้นิตราบ้านสำนอคลอรู้อัดรลีติตามปุตวิโรลีตินะวิโรลีติปัตย์นักน้องกายยังใส่สมัยการปฏิกรรมจึงยังใส่ดักเมนโรลีแต่มาดองมั้งบ้านบ้านให้สมัยการยังซับยังใส่ยังบำบัดม้อคลอบ้านตรงได้คลอรู้บำบัดเต้าบ้านยังตรงได้โบหนึ่งปียังคลอรู้บ้านสมนอนิตรานสมานึงอียงสมนอโบนึงปีดอนในอียงนี้นิตรานมาคือโบวิมีสินตัวปียังสมนอคลอรูมาโบนึงตรงได้นิตรานจังยังสมรู้อียงตัวสนิทหนึ่งม้อตรงได้หนึ่งนิตรานยังหนึ่งบานสมนอโบนึงคลอรูมาอียงสมนอโบอียงคลอรูบานสมนอคลอรูคือนี่มากระกอเตปะหนึ่งมาม้าคือยังดังเฮ้ยจำนวนเมาส์มาอ่อยม้าเจอ่อยม้าเบียดสมโตม้าเมาบ้าจังยังตีม้าเมาวิ่งม้าบ้านม้าเมาสมนาคลารู้สมานึงจำนวนเมาหรือบ่าวีคนหนึ่งม้าเมาบ่าวีม้าสมานึงจำนวนเมาคนหนึ่งม้าเมาม้าเมายังบานปีเนะบ้าม้าเมาบานปีเนะม้าเมายังโยจำนวนเมาหรือบ่าสมนาสมโตม้าเมาหรือบ่าสมนาบ่าวอ่อยม้าเมาหรือบ่าคลาคนหนึ่งสมโตบ่าวีคุณจำนวนสันตัวบอกเลยจึงยังสมาหนึ่งปีโดยจัดซับประมาณใบกรามขนมมุ้ยขนมมุ้ยเมานี่มาเมาสมน้อยยังสกัวยังเราจำนวนเมาจำนวนเมายังไอเราตามไหนไอเราตามไหนใบยังปลาตรงแดงคลารู้มุ้ยจะดับใบจะห้าสิบแปดเมายังไอเราอมปีบานปีโซดิโอมตรงแดงคลารู้ซีสมัยการมวยเทียดคือยังเราจำนวนมอระบาดตรงแดงคลารูสันบ่าจำนวนมอระบาดตรงแดงคลารูยังดังไงเหมือนบ่าสมัยมะใจอ่อยมะมะเมาหายยังมะเมายังบานปีกับโบโจกเนี่ยมะเขาสับแปมเขาสับใบจุดแปมนี่คือเชี่ยมะเมาระบาดตรงแดงโบหนึ่งสามแปมจุดแปมเชี่ยมะเมาระบาดคลอคนหนึ่งปีบ่ายังบานมาร้อยสามสับบุญจุดแปมกรามขนมมีเมาบ่าหายมะยังสกอลบ่าดับใบจุดใส่สับแปมกรามบทต่อมาทีดยังยจุ่มจุ่มยังไอตีนโดยจำนวนเมาบานโซนจุดมวยเมาบ่าให้ตามสมัยกาสมัยกานั่นคือสมัยกาไอเกสสมัยกาบอมบายใช่ไหมสมัยกาบอมบายจำนวนเมาหรือบ่ามาจำนวนเมาหรือบ่าคลอรู้สมัยกาคือยังยตามสมัยกาตัวใหญ่กานะบ่าสมโตชี้ยังปลาสมัยกาตัวใหญ่กาคือจำนวนเมาหรือบ่าคลอบ่าตรงใดคลอสมานึงจำนวนเมาหรือบ่าสมนอคลอบ่าสมนอคลอรู้นะสมาร์ทโซนจุดมือเมาได้สมนอกบ่าได้เมาบ่ตรงได้ยังสกอร์หายบ่าดังนั้นยังไอติงบานมาหายบ่ามาบ่าวิ่งคือยังโยเมาหรือบ่เนี่ยบ่ตรงได้คลารูนี่คือบิสมาร์คนี่อ่ะบ่าเมนหรือบ่ตรงได้คลารูแต่คือยังโยเมาหรือบ่สมนอกคลารูนี่ได้ในซาบิสมาร์หนึ่งสมาร์หนึ่งจำนวนเมาหรือบ่ตรงได้คลารูยังบานโซนจุดมือเมาคุณนั่งปีร้อยเจ็ดสิบหกใบสมัยนึงมาเพิ่มไป